చూడలేక ఎక్కి ఎక్కి ఏడిసిందే ఎట్ల పాక దారి లేక అగ్గిని మింగిందే. రవిచరణ్ చాలా బాగా తీశాడు ఈ పాట. నల్లమల అప్పుడప్పుడు నల్లమల సినిమా ప్రోమోస్ చూస్తున్నప్పుడు కొత్త బ్యాక్గ్రౌండ్లో చాలా ఇంట్రెస్టింగ్గా చేస్తున్నారు. ఎవరా అని ఎంక్వైరీ చేస్తే ఈ కంపెనీ గురించి తెలిసింది. తర్వాత అందులో పాటలు ప్రోమోలో ఏమన్నా ఇట్లా చూసి పిఆర్ అనే మ్యూజిక్ డైరెక్టర్ తెలిసి అతన్ని పిలిచి మేము తీస్తున్న సినిమాకి అతను మ్యూజిక్ డైరెక్టర్గా పెట్టుకున్నాం. చాలా అద్భుతంగా చేశాడు. పర్టికులర్గా ఇప్పుడు నేను చూసిన సిచ్యువేషను మన్నిస్తారా మూగజీవులారా అనే పాట ప్రతి లైన్ విని అర్థం చేసుకుంటే హృదయం ద్రవిస్తుంది. మనం జంతువుల పట్ల ఎంత మానుషంగా ఉంటున్నాము. ఇలాంటి సబ్జెక్ట్ సెలెక్ట్ చేసుకున్న డైరెక్టర్కి, ప్రొడ్యూసర్కి Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.